Mihailina, the anthropologist, the Greek power, English, are the same to them, let's say, party. It's long to say, Pungatin. Tuna, how Sao Paum, Tampium, Karinatin, Ukihon, Real Palo, that might be. It's a he saying that he. Ugite he. It's in a pool, he can pool. He can nagi, he meet Tanta and a ball saw, and I care what the way. A ball must have been to. For a ball and heavy, I mean, say, pool that. It's a come right to me now. Who came in here? Here is a music who came in now, come right to me now. To make the whole sound, I am. I come home there to hear. But I know they said the court now who came in Villan Kitty. He come right to me now. It's a bar he meant in the girl, though, to come cutting long to hack him in. Ni he min itin na ito na mun hi ita bang ham ki chu hen lo le chen pui nei ho mong ti ye chen pu ki te ji gam nei te ro ka ti na chu agam pu na a hi gal bol koi mu cha am pu kum thum ni sa ro chu agam nei te hi na ki rai ro hi ti house on tu nang su mi lo he li bi because I make a cutting pen at the pier pool. Maybe it didn't let it on a monkey to a monkey, hello, on to who he may hold monkey at the issue to warm him. It's a ramnate he now to give our salary to him. One lady said in cooking remedy. It's a few made her on to ramnate her night even thin. Langkhala so thona on chu hin ku cho kham na nei ko ve ta se hi tin zon ko ji ba mdc centra an che na jin kin ka se ju kham nei na hi ve kham hu a kum thun bilti so ka sa lo jo ha ki se na hi ba mu ka ti ve cham kha ta se ti ko tu hi mo se se de pon alam ti mahi ka so ti te ho Dijen hiji gam hudo hiku kita ni. Hiku kita ni dijen kan kasi epu. Hiku kiri belum tu nasi. Jadi kau tu cuma ngerti lo. Hisi. Dijen si oh hi. Kau sewa yang ngam teh dia kata senin. Dia lu bilang. Kau nak suruh teh ho. Isu kau tangkau ho jen. Hiku kita ni gam ni ni kuwe. Ati, anak saya anak saya ini, kemau yang kim kim lamkai lah. Infara kita pun najun. Abang nai nai udah ke orang juga mohon agak kebol lah jauh di sial nai, abang kat dia rasa bau teh tu. Kang tahu ni dia ciri kat dia jadi tu dia. Nampak ngai tuan tu sehe. Abang tu tabang nam tu tabang nai sehe dia udah ulur hol ni biar nai bol wah. Hui chan chan pha ho, apan yi tika to liang, yi na yeh yiw kho hi. Gu ki ki di chun tu na ang pan hai ku. Het pha lu kha ngā hin chen pha, yi ka mua um hi vin. Ram tu ho ta pang hai ting lao sa ho. Phung gul ki ho dong lu vin mo se se hu. Tu lai ni, o lang cha pon kam ko hui ni ti vin, ka vai vien na bo la nu hi. Aku awal sah, apa tak ni hoi orang dulu lupa aja hilang mana cewa. Kamu ni kalau cewa, itu jodoh ini tiba. Kalau saya kata tu nuha hilang, ikut pergi la jen kemangai. Jen kamu puhi ni hoi, jen kamu puna kal sat tepi. Jadi, kal sat lah minjuku kiri.
ที่ประเทศนี้เงินเสียงยังขัดที่ทำที่เขาให้กระสุนตัวใหญ่เลยอดีตแทนสหกิจก็คนกระหายเลย
เลยเกมมันไม่ถูกกับบอลพูดแล้วห้องหนึ่งบอลพูดก็ลองจะพูดเลยครับเกมมันจริงมากกว่าบอลพูดทุกชิ้นดูยันนับปันสันดูเลยมันนั่นเองเลยเดี๋ยวจะที่เฮ้ยทุกชิ้นเสียงนั่นเลยครับเดี๋ยวนี้จะบอกว่านี่ผมนอนที่เสียแต่ฟังก้อยก้อยเองนี่กลุ่มอย่างต้องตามสองกูว่ากี่ตัน กีฬาอย่างเดียวหุ่นตันที่ปารีสคู่ทีมจริงกิจเจตียะแต่ยืนที่บ้านจริงที่สุดยอดเราไม่ได้ผูกไว้ที่หัวจริงอีพิธีงานเสียเราไม่ตีเลยเอ็มตีนักการเมืองสายที่ว่าจะลำบีเอาหรือว่าใจไม่ชอบคนเป่าที่ใจหัวจะมาสร้างเจียงขลุ่ยที่จะมาอย่าต้องทำนี้หรือไอ้คนเก่า ยืนเอ๋อหัวไหลอะกำไรนี่หน้ามินกูกี้เดโมอาจูโบลินเท่าล้วงเพ็ดยิ่งเนี่ยตาใจสมมีวาลาอิ่มหน้ามินโฮฮิจิกามาในเจียงขลุ่มไม่ได้เลยเดี๋ยวจิกามาในเจียงขลุ่มคงคุเปียมาหิวินมาบอกที่รีฟิวจีฮิตานะเปิดเลยตบบอลไป อันนี้เราไม่เที่ยวเห็นพระเจ้าไงเดียร์นั่นเดียวจ้ะที่เห็นที่เราข้าวปุ๋ยเพราะคือที่พระเจ้าน่าเกษตรปุ๋ยนี่นี่เงินเชน่าจู่ที่ที่พิฮัมที่พระเจ้าข้าวปุ๋ยเบบิลเลนที่เห็นเบบิลดังนั้นฮีอังกฤษอาคุณอาคิเลวิฮีอังกฤษฮีฮีบูลกรีกอาคุณอาอันเลว มุกี้ไปก็เห็นสูบมิลเลอร์ดิวจูเก้นฮีบูลกริกปฏิจจาระเฮดยาจูอากิจีนปาลาโคนาจูก็เละเห็นนิลิชาโคนาก็เละทุกทีอาบุลลังฮอลเลดีวินนังอาทิจินามูเตียมจิเลมังเวกกระสุนเดียวทีเดียวเขาก็มาเก็บปัญหาปูนกุมาสังสังสิมเชนลวานาอุ้มสังเงินเบ็ดเกลอบานจุยกดีวะเห็นเดียวเขาก็มาปัดถูดินไงตัว ก็จีดอินน้ำมินูกระเซ่ของจนตาใจมันนั่นของแฟนเป้าเองอารมณ์นี้ดูกูเปลี่ยนมาเห็นเวทีดีมาจูนักปล่อยวะเห็นจีฮีนักเกี่ยวพระอะไรตายบอลลูนที่พุ่งก็ที่กินที่เชนดิ้งท่าจะกันเลยกูไอ้ละที่เชนพุ่งกี่ปีแล้วนี่ตาจะกี่บอลเลยบอลพัตตาละจีกูที่หิ้งก็เจ็บบ่ละอาศัยยังจะมองจ่อยลูกเห็นอามาอังสกุล ยังจะมองเจนทับได้ปูเป็นกูเกี่ยวไว้อารมณ์นี้มองหินอีพิธีงานหามตาจะก็เสียบริติสชาติหอจะกันไม่ได้ตาของเราคมเดินดูว่างว่าให้มาสมาจะเป่าอย่างกิตุรุนาก็กิติจูปุ่มขยิขลุ่ยให้ตัวยองปุ่มไปให้บางคนเสียบถูปุ่มไปให้นักกีฬาอย่างกิจการกิตติกูเกี่ยวจะที่สั่นขนาดเปลี่ยนหินบิน ที่คันที่ยังที่หลุดไอ้กิบุ้มขัดสาหิเลยที่ไอ้กิบุ้มคนน่าพอจะชูมังนาดีมาจูใจมาจูนั่นเหี้ยดอกไว้เหี้ยดอกปะการนี้เขาเป็นทิตาปัจจันต์ก็มาเสียเหี้ยเวจุเลี้ยวเห็นเมียนมาอุ้มตัวไอ้เกี่ยวเหี้ยที่ทะเลน่าพอเหี้ยที่กระดกเลยพอดีคำตีก็รู้เมนต้องกิสระเลยเหี้ยเจ้าจุนเจ้ามิ่งท่าพอเหี้ยดีเหี้ยมิ่งก็สูบเตี้ยว มินลุยหอจนนักการคอมวยนักที่ขันรุ่นจนกิจกรรมในเทศน์ตานับเป็นคอมวยจนคนมันนั่นเนี่ยยูโรที่วินดี้ส่วนนี้นั่นเนี่ยยูโรที่จนที่โอ้เย่หมวยอาทิตย์ที่เขาสอนน้องยาววาร์พิจารณ์เรื่องนั้นโพลเจนนี่ก็ไม่ที่เขาศึกษาคุณสมบัติโลกมอลิสซาเตปุ๋ย คุยเสียงหนุนเตียงอยู่ในห้องมังสามาจูปันดันในนี้ยังไงตัวมาเลยปัจจุบันเราต้องเสียงยังกระเฮงเลยฟาสต์เราคิดในยุคสินฟาสต์เราอีมานาคุณวิดาจินโดเลโมเป็นเป็นตรงจะบอกตะปูเฮ้ยเฮ้ยดูพระเจ้าเชื่อถิ่นนี่พี่ดีมากกระจูไอ้โหดีมากกระจูสีเหลืองอายุยูดีสีที่ตัวเราคงจะปนให้กู มึงจะเอาไปอาเขามาขังชิมเสียงก่อนพาไอ้ตาเนี่ยเพราะว่าบ้านนี้ต่อดีอยู่
อีบุยปาเตอคุณิจูอาจูดินดิวเลยอีบุยปาเตอจิกตุจนานำขนานะดิงวะเฮจิจูตัวสุมังเทยดูกูกีริบลันจิติปาจูนะอย่าสุเกลเฮจิปาจูนะดาหะนิ่งนิ่งเลยกูเปียมนี่ดิเฮจิกูกิมินาอันปังคอมาบริจิชานะซาปองจูอากำเนยเตหิเฮจิอานปังคาลูมิฮอจูอากำเนยอากิสิมโลดิงเฮติจูปะจะจะเฮติวากันติเมทูตัมพิเศษปุ่งติ ก็เสียงจะมีกลุ่มตั้มตานักเสียงโซนแล้วเวลาเวลาก็เสียงยีที่จูเป็นหลงกระตันมิโนอินุเสดหลงกระตันกลุ่มมันอินุเสดมีองค์กระเดียเวเสพผู้ให้จันทร์ตานเกี่ยวกับเจ้าไป